มื้ออาทิตย์ที่ผ่านมาสิเจ้าเอ้ย ผัวพี่ปุ๋ยก็พาพี่ปุ๋ยมาโผล่อยู่ศาลเจ้า พร้อมกับห่อข้าวห่อหนึ่งกับไม้ปิ้งไก่อยู่สองไม้ เตรียมตัวสิพากันไปตึกปลาละวะ แต่ว่าผัวพี่ปุ๋ยน่ะหลงทาง เพิ่นเลยโทรหาหมู่ หมู่เพิ่นเลยบอกว่า เออ มาถืกแล้วเด้อ แต่อยู่คนละฝั่งคลองแค่นั้นเอง ขี่รถยูเทิร์นข้ามไปอีกฝั่งหนึ่งเด้อ พอฮอดที่หมายแล้วพี่ปุ๋ยก็บ่รอช้าเด้อทุกคนเด้อ หิวข้าวแฮง ท้องฮ้องจอกจอกอยู่ ตั้งแต่อยู่ศาลเจ้าพู้นทุกคนเอ้ย จนว่ากินข้าวปะผัวแล้วนะ กินหลายคำแล้วแหละ ก็เลยเอิ้นถามผัว แต่ผัวพี่ปุ๋ยเพิ่นบ่กินเด้อสิเจ้า เพิ่นน่ะเตรียมโตสิไปตึกปลา เพิ่นว่าถ้าอยู่เทิงแล้วมันสิฮ้อน เพิ่นว่า พี่ปุ๋ยก็เลยบอกว่า ไปโลดที่รัก ฉันสิกินเพื่อเธอเองเด้อ ฉันสิเป็นกองเชียร์เธออยู่เทิงฮ่มพี้เด้อ แท้ที่ใดเพิ่นมีเสบียงของเพิ่นอยู่ในกระเป๋าสิเจ้าเอ้ย เอาบ่เป็นหยังกะย่าดอกซะ ต้องขออภัยในการกินที่บ่สุภาพเด้อสุเจ้าเด้อ คำใหญ่ๆ โป่งๆ เพราะว่าหิวแฮง หลังจากนั้นแล้วผัวพี่ปุ๋ยได้ทางลงแล้วสุเจ้าเอ้ย ปีนไต่บันไดลงไปแล้วก็เตรียมแหไปหว่านปลาทันที คลองน้ำอยู่ไต้หวันมันก็มีบ้องสกปรก แล้วก็บ้องที่แบบสะอาดแน่จักหน่อยเด้อสุคนเด้อ บ้องที่พี่ปุ๋ยกับผัวพี่ปุ๋ยมาตึกปลานี่นะ บ่ได้ใกล้กับโรงงานหยังเลยเด้อทุกคน น้ำก็ใสจริงหลิ่ง ก็เป็นตาตึกปลาไปกินอยู่ เป็นหยังพี่ปุ๋ยจังมั่นใจแบบนั้น เพราะว่าคนเจ๊กที่อยู่ไต้หวันนี่เพิ่นเคยพาคนไทยที่บอกผัวพี่ปุ๋ยนี่แหละมา เฮากินข้าวก็บ่ทันได้ย่อย ตดก็บ่ทันได้เซาเหม็น สุเจ้าเอ้ย เฮ็ดจั่งใดลงไปหว่านแหบาดสองบาดก็ขึ้นมาแล้ว ยื่นถุงปลาให้เมียบอกว่าพอแล้วหลายแล้ว เพิ่นว่าสิเอาหยังหลาย บาดสองบาดก็พอแล้ว เพิ่นว่า เว้าแล้วก็มาชมผลงานเพิ่นเบิ่งดู มาเบิ่งดูสุเจ้า ปาติโท ได้หลายโตอยู่เด้อ มีแต่ปลานิลเด้อสุเจ้าเด้อ อยู่ในคลองไต้หวันส่วนมากค่ะ หลังจากที่ได้ปลาแล้วเมนูที่ผุดขึ้นอยู่ในหัวสุเจ้าเอ้ย เมนูแรกก็คือว่าสิเอาไปเผา แต่ขากลับในระหว่างทางเพิ่นบ่ได้กินข้าว บัดนี้ผัวพี่ปุ๋ยเพิ่นหิว เพิ่นก็เลยจอดกินขนม พี่ปุ๋ยก็หัวขวัญเพิ่นอยู่ เอ้า ขยอนเพิ่นอยากลงไปตกปลาเนาะ